많이 덥습니다. 그래도 파이팅 하십시오. 자, 인사 먼저 드리고 시작하겠습니다. 요 가방 어제 했죠. 오늘 또 할 겁니다. 또 하고 오늘은 정말로 제가 10분 만에 만들 수 있을까. 어제는 좀 이런저런 설명한다고 좀 시간이 걸렸잖아요. 그래가지고 저의 유튜브는 좀 생산하시는 분들이 많이 보잖아요. 그렇죠? 그래서 정말 단가 낼 수 있는가 그런 게 좀 궁금할 수 있잖아요. 그래서 사실은 제가 제일 궁금하기도 하고요. 그래서 오늘은 그렇게 한번 만들어 보겠습니다. 자, 일단 원단을 준비를 할게요. 오늘은 배색을 또 어떻게 할 거냐. 다 잘라놨습니다. 사실 어제 다 준비는 해놨고, 이게 저도 스케줄이 있다 보니까 바로바로는 못해서 오늘 컨텐츠로 그냥 재미로 하려고 했거든요. 이거는 누나가 일본에서 사왔던 원단입니다. 콘서트 갔다가 그냥 원단 가게가 옆에 있어가지고 사왔다 합니다. 메이커 원단인 것 같은데 한마에 금액 안 비쌌던 것 같아요. 환율이 800엔대라 가지고 한마에 메이커 원단이 9,000원, 8,000원 밖에 안 하는 그런 느낌이 있죠. 그거를 사왔더라고요. 그리고 이거를 메인으로 할 겁니다. 어제는 이 린넨을 안으로 넣었거든요. 근데 오늘은 요거를 요게 안에 들어갈 겁니다. 배색이 조금 틀리긴 한데 항상 뭡니까 이게 하다 보면은 사람들의 수요를 우리가 알 수가 없죠. 그래서 이것저것 그냥 해놓고 대신에 좀 대중적인 거는 있을 겁니다. 이제 그거 정도만 맞춰서 이제 한다 보시면 될 것 같고, 손잡이는 요거 녹색으로 할 겁니다. 그러면 시접은 1cm로 해서 한번 작업해 보겠습니다. 오늘은 무편집 영상입니다. 완전 생방송 느낌요. 원래는 항상 그렇게 찍었다가 조회수가 너무 안 나가지고 최근에는 방식을 바꾸고 있었죠. 자, 라벨도 미리 넣어놓고 영상 2분 바로 시작하겠습니다. 어머니께서는 어제 완성품을 보고는 바닥에 그래도 바닥은 안 넣어주더라도 그냥 한 번은 찝어가지고 그런 가방이 너무 뾰족하지 않고 살짝 들어가는 모양이 좋지 않을까라는 의견은 주셨거든요. 그러면 일단 저는요, 이게 재단으로 또 자르면 그게 또 시간 로스기 때문에 원단을 자르지 않고 손댈 수 있는 방법이 있으면 이제 그거는 좀 고민을 해볼 수가 있죠. 그래서 그거는 하면서 박으면서 즉흥적으로 한번 생각해 보고요. 그러니까 한 5초, 10초 정도 들여가지고 가방 퀄리티가 조금 올라간다. 그러면 한번 생각해 봄직하죠. 이거를 이제 겉감으로 사실 레몬을 둬도 되는데 좀 두꺼운 것을 밖으로 두고 좀 얇은, 상대적으로 얇은 면 20수 원단을 안쪽으로 넣어서 작업을 합니다. 그래서 안감에는 따로 그러니까 원단을 접은 표시라든지 이제 그런 건 안 내고 이제 겉감에만 내보자, 이제 그런 말이었거든요, 어제. 근데 그렇게 표시를 하면서도 아주 정확하게 해야 되니까 그런 거는 좀 시도를 해봐야 합니다. 그렇죠? 항상 제자리에 머물려고 하면은 답도 안 나오기 때문에, 그러니까 요 정도 바닥을 요 정도만 좀 찝어봐라, 요런 느낌이었거든요. 요 정도로 이제 삼각형으로 만들어서 찝어봐라. 그래서 그냥 말한 대로 하겠습니다. 그냥 이거의 파장이 어째 될지는 저도 모릅니다. 일단 연습 삼아서 한번 해보고요. 그냥 엄청 딱 맞추고 그런 것보다는 그냥 눈대중으로 이런 식으로 그냥 저도 그냥 이래 접었거든요. 눈대중으로 이렇게 해갖고 요 끝에 부분에서 딱 1cm, 그러니까 여기 꼭지점 여기서 딱 1cm 요 정도 느낌으로 딱 접었습니다. 딱 자세히 확대를 해서 보면은 완벽하게 딱 맞아 떨어지진 않겠죠. 제가 컴퓨터도 아니고 그냥 감으로 하는데 어떻게 되는지 한번 봅시다. 컴퓨터인데요. 그렇죠. 완벽하게 됐습니다. 이것도 반대쪽도 보면은 딱 맞게 됐거든요. 자랑 이런 거 한번 딱 해주고, 자랑이라 보기에는 좀 운이 좋았겠죠. 그래서 기분이 좋죠. 자, 그래서 8cm 표시를 해주고요. 8이 아니고 7cm.
이게 앞에 쪽에만 표시를 할게요. 뒤에 쪽은 하면서 선 끊는 것도 원래 4번을 했죠. 근데 어제 하다 보니까 4번 할 필요 없고 딱 2번만 한 다음에 그러니까 하면서 맞추면 되더라고요. 이제 그렇게 하겠습니다. 이 마카롱 같은 이 컬러를 안 살 겁니다. 이 파스텔 톤 컬러를 이제는 이 웨이빙 끈은 안 살 거거든요. 그러니까 이 재질을 안 살 겁니다. 이게 단점이 뭐 보기에는 말랑하고 좋아요. 근데 때가 타면은 때가 안 지워집니다. 그냥 웨이빙 끈은 좀 세탁을 하면은 가망성이라도 있는데 얘는 얄짤이 없더라고요. 그런 단점이 있기 때문에 하기 전에 살짝 딱 접어서 표시해주고, 접어갖고 표시가 될지는 모르겠지만 일단 한번 접어갖고 해보겠습니다. 여기는 표시된다. 항상 뭐든 간에 접는 게 빠릅니다. 그쵸? 이렇게 접어가지고 이 정도면 할 수 있을 것 같아요. 이렇게 하면은 그 잉크 값도 아낄 수 있고요. 항상 숫자를 좀 좋아하다 보니까 제가 수학 전공을 하진 않았지만 이런 식으로 장사 계산하는 거는 되게 좋아하거든요. 초록색을 좋아하시는 분이라면 충분히 좋아하실 법한 그런 배색으로 한번 가보는 겁니다. 자, 요렇게 해서 가방 기본 모양은 되었고, 다음에 가방 바닥까지 이렇게 깔끔하게 넣은 상황입니다. 안감에는 따로 말씀드렸듯이 이제 안 넣고요. 2분에 시작했는데 벌써 이제 7분입니다. 5분 정도가 됐죠. 뭐 설명 잠깐 몇 초를 하긴 했는데, 그러니까 실수만 안 하면 충분히 10분 컷 될 것 같지 않습니까? 이러면 또 이제 새로운 정규군에 얘가 아주 편입이 또 될 수도 있는 거죠. 7,000원 라인에. 그러니까 지금 박는 거 2번 남았거든요. 이렇게 해서 통 돌리기 밖에 한 번 하고 뒤집어서 0.2mm 밖에 하면 끝입니다. 그러면 사실 빠르면은 뭐 3분 안에도 가능은 할 것 같은데, 이렇게 원단을 만지는 게 시간이 오래 걸립니다. 그쵸? 딱 잡고, 아무리 싼 거라고 해도, 그러니까 판매가가 낮을 뿐이지 그래도 저의 상표를 걸고 파는 이상 너무 또 허접하게는 팔 수 없습니다. 그리고 상당히 또 요런 7,000원대 가방이 판매가 안 되지는 않았거든요. 나가긴 한 번씩 나가더라고요. 그러니까 제가 만드는 게 조금, 그때는 왜 안 만들었는지 모르겠습니다. 아무튼 별로 그냥 만들고 싶은 기분은 아니었고, 재고가 남으면 그냥 한 개씩 만드는 그런 느낌이었거든요. 정규에 넣을 생각도 하다가 뭐 결국은 안 했는데 뭐 결국 이렇게 하게 됩니다. 이런 거 보면 뭐든지 시기가 있는 건 같습니다. 딱 하고 싶을 때 딱 하는 거요. 시간이 8분 44초. 그러면 과연 8분 컷 낼 수 있을까요? 저 이제 1분 안에 해야 되는데 1분 안에 하는 거 무리겠죠. 요 빼는 것만 해도 한 10초는 더 걸릴 것 같은데, 그 다음에 일단도 잡아줘야 됩니다. 원단이 안 두꺼워서 다행히도 이거는 이제 빨리 뺐다. 그쵸? 빨리 뺐는데, 자, 일단 그래도 한 5초 10초 조금 더 들여가지고 원단 잘 접어서 하면은 가방이 그냥 완성도가 조금 올라가니까 또 확실하게 하겠습니다. 윗단 이렇게 딱 잡아주고, 자, 이거 밑에 이제 프리암 기능 빼는 것도 시간이니까 요것도 생략하고 그냥 한번 해보겠습니다. 프리암 기능 없이도 할 수 있는 그런 사이즈죠. 가방 사이즈가 어느 정도는 되기 때문에. 가로 20cm인 파우치 같은 거는 좁아가지고 아마 뽑아야 될 것 같은데, 얘는 생각외로 직선 재봉할 구간이 조금 나옵니다. 그쵸?
저 맨날 좀 전문가는 아닌데 전문가처럼 떠들어댑니다. 맨날 요거만 만들어서 그럴 수도 있어요. 그래서 그냥 여러분들이 당연히 더 잘 아시는 거고, 저는 그냥 배우는 학생이 그냥 이렇게 기록을 남긴다. 그냥 저 사람은 그냥 저렇게 단가를 신경 쓰면서 하는 걸 좋아하는구나. 그거를 좀 알아주시면 좋을 것 같습니다. 이게 남들이 다 하는 걸로 승부를 보려고 하니까 그게 저는 너무 사실 힘든 거예요. 그래가지고 이제 하다 보니까 제가 이런 예쁜 원단을 좋아하잖아요. 예쁜 원단 다 좋아할 겁니다. 정확하게는 이제 예쁜 원단을 구매하는 걸 좋아하는 것 같습니다. 메이커 원단을. 근데 그거를 어떻게든 잘 치수를 잘 재서 좀 잘 쪼개가지고 단가를 한 9분 걸렸다, 그렇죠? 예. 다 했습니다. 예. 9분이면 괜찮습니까? 똑딱이 추가하신다면 뭐 500원은 받을 겁니다. 뭐 자재값은 받아야 되고 500원 정도는 제 생각에 주실 수 있지 않을까 생각이 됩니다. 그러니까 1,000원이라면 좀 비싼 느낌이 있을 것 같아요. 그래서 딱 500원 정도. 그렇게 해서 어제랑 변경된 점이 있다면 바닥감이 살짝 이렇게 봉제가 됐다는 점. 요거 한 개만으로도 가방이 좀 틀려 보입니까? 얘 같은 경우는 그쵸, 그냥 요렇게 돼 있는데 얘 같은 경우에는 깔끔하게 이렇게 이제 마감을 한번 더 했다. 괜찮은 것 같습니까? 단지 한 10초 정도 더 들여가지고 디테일 한번 올려봤다. 근데 너무 막 다 올리는 것보다는 그러니까 적당히, 그러니까 어느 정도 단가 생각해서 안에까지는 안 했다, 그렇죠? 근데 안에까지 그렇게 또 디테일을 계속 올리다 보면은 가방 금액은 또 계속 올라갈 거고. 자, 여러분들도 아무튼 시급은 받지만, 그러니까 이런 거는 저도 할 수 있어요. 그러니까 한 10분 내지 20분 일찍 출근하기, 그런 건 괜찮은데 시급을 뭐 예를 들어서 원래 제가 10,000원 받는 사람입니다. 뭐 9,000원, 8,000원으로 다운하고, 그러면 그에 상응한 게 항상 있어야 되는데 그에 상응한 게 느껴지면 저도 배우겠죠. 예를 들어서 기술을 배운다든지 승진을 빨리 해야 된다든지 그러면 하겠는데, 그거는 또 제가 욕심이 많아가지고 그거를 더 받고 싶은 금액을 계속 이야기할 수도 있거든요. 자, 그거는 그거고, 아무튼 8분 컷은 못 냈지만 9분 컷은 냈다, 그쵸? 근데 재단하고 그다음에 이게 뭐 자르고 뭐 그런 거 감안하면은 10분 정도면 만들 수 있을 것 같아요. 뭐 웨이빙끈 이런 것도 규격이 정해지면 그대로 탁탁탁 다 잘라 놓으면 되고, 재단도 한꺼번에 그냥 탁탁 자르면 되고, 27 가로 사이즈는 소폭 원단을 반을 접어서 이렇게 잘라도 여유가 있기 때문에 쉽게 빨리 재단이 된단 말이에요. 예. 그 다음에 가로 22다 보니까 곱하기 4하면 88이잖아요. 그러면 한마 가지고 이 가방을 8개를 만들 수 있어요. 8개. 그러면 대충 생각을 해봅시다. 잠깐 단가까지 이야기를 하면. 그러면 좀 뭐 적당한 6,000원짜리 국내 원단을 구입을 했다. 옥스포드 원단. 그러면 보자. 한 600원, 700원, 한 800원 잡을게요. 원단 값을, 겉감이 800원 정도 잡으면 되겠죠. 88, 64니까. 그 다음에, 웨이빙끈이 한 400원 잡아야 될 겁니다. 이제 칼라 넣으시든지, 아예 백색을 넣으시면, 그러니까, 색깔 안 들어간 거, 그런 거 하면은 한 300원, 400원까지도 떨어질 것 같은데, 그러니까 순면으로 생각합시다. 그러니까 폴리 섞인 거 말고, 폴리 섞이면 보통 폴리가 어때요? 구김이 잘 안 가는 그런 게 원래 폴리인데, 이상하게 웨이빙끈 싼 거 폴리 재질은 전부 너무 딱딱하더라고요. 근데 그런 거를 이렇게 손으로 잡으면 이게 손이 아프잖아요. 이제 그래서 저는 그걸 못 쓰겠더라고요. 그런 끈을 저렴해서 판매는 많이 하는데, 그러면 그러니까 이렇게 이제 면끈으로 구매한다 쳤을 때 400원 잡읍시다. 그러면 뭐 대충 원가 1,000원 정도. 안감 가격 생각을 안 했죠. 근데 저는 안감도 지금 조금 비싼 거 썼어요. 그러면 뭐 린넨? 요 정도는 쓸 수 있을 것 같아요. 이게 한마에 대폭 사이즈로 한 3,000원, 4,000원 정도 했던 것 같아요. 그러면 대폭이니까 뭐 8장 나올 게
12장 나오겠죠. 그러면 안감 가격 한 300원, 400원 정도. 뭐 재단까지 하고 뭐 다 일단은 뭐 아무튼 재단까지 다 하면 뭐 대충 원가가 1,500원이 안 됩니다. 결론. 결론은 요거 단가가 1,500원이 안 되는데 여러분들 10분 정도 일을 해가지고 5,500원을 벌었습니다. 괜찮지 않습니까? 근데 물론 저는 그렇게도 할 수 있지만 원단을 좀 더 좋은 거 썼어요. 그러니까 그러니까 12,000원짜리도 있을 거 아니에요. 12,000원짜리. 그렇게 하면은 어때요? 조금 메이커 원단 쓸 수 있고 그러면 2,000원이죠. 원가가 2,000원까지 올라갑니다. 그러면 남는 돈은 5,000원. 그렇죠. 근데 제가 해보니까 항상 조금 비싼 원단 쓰잖아요. 재고가 안 남아요. 그런 거 항상 말씀드리지만 여기 동네 장사 항상 판매를 해봤지만 그 주인이 나타날 때까지 되게 시간이 짧다. 뭐 예를 들어서 15,000원짜리다. 그러면 원가 2,500원. 그렇죠. 그러면 더 비싼 원단 하나만 2만원짜리 샀다. 그러면 한만 2만원짜리면 뭐 엄청나겠죠. 뭐 재질이라든지 문양이라든지 누가 봐도 틀릴 겁니다. 그러면 그런 건 이제 한 500원 정도 더 붙여도 되겠죠. 500원 정도는 더 붙여도 되지 않을까요? 그래갖고 사장님 이건 왜 비싸요? 하면은 이거는 자가드 패턴이고 실이 한 개씩 직조가 컬러가 다 틀린 겁니다. 그래서 원단 자체가 비싸서 제가 원단값만 딱 넣었습니다. 이렇게 설명이 되겠죠. 그래갖고 뭐 저도 이거 하다 보니까 그런 말주변이 늘었습니다. 그래가지고 누가 봐도 이거 원단이 더 고급져 보인다 그런 게 있을 거예요. 그런 거는 그죠, 그냥 500원, 1,000원, 1,000원 정도는 낼 수 있을 것 같아요. 그러니까 그렇게 생각을 가져가는 겁니다. 그렇게 치면은 제가 얘는 그러면 7,000원을 받고 얘는 8,000원을 받아야 될 것 같아요. 지금 다시 생각해 보니까. 그렇죠. 예, 아무튼 원가 생각하면은 물론 너 10분 만에 만드는데 5,000원 받는 거 너무하지 않냐 할 수 있어요. 근데 우리가 이거는 이제 규칙은 잘 정해야 될 것 같습니다. 비싸게 받을지 싸게 받을지는 아이디어비 어떻게 받을지, 그 다음에 주변 가게에서 얼마 파는지 뭐 그런 것도 좀 생각해 봐야 됩니다. 내가 싸게 팔 거다 그러면 그냥 싸게 받으면 되고, 비싸게 받을 거면은 비싸게 받는데 아무튼 주변 시세도 좀 고려해 봐야겠습니다. 주변에 그러니까 중국산 스마일 가방 같은 거 이런 거 있잖아요. 파는 거 여러분들 보셨던 사람 있을 거예요. 그런 거 저희 동네도 5,000원에 팔거든요. 그거 구매 가격 800원입니다. 예, 저도 도매해 봐서 알아요. 근데 4,000원씩 받고 파는데 저는 이제 제가 그래도 수긍해 갖고 그래도 이제 나는 내가 다 만든다 좀 자부심이 있잖아요. 중국산 제품을 갖다 놓기 시작하니까 괜찮은 건 괜찮은데 아무튼 제가 한 것도 아닌데 손님분들이 제가 한 줄 아시더라고요. 그래서 이제 그것도 사실 좀 마음에 안 들고, 그래서 결국은 이제 가게 전부 제가 하는 걸로 다 바꿨거든요. 자, 아무튼 뭐 효율 면에서 따지면 차라리 중국산이 낫지만 그래도 그쪽 이제 그냥 갖다 놓고 팔면 되니까 애초에 비교 대상이 아닙니다. 중국 거 섞어 쓰시면 많이 버실 수 있을 거예요. 근데 저는 하다 보니까 그 정도까지 하기 싫더라고요. 그래서 좀 이렇게 하고 있다. 그래서 그 5,000원에 비하면은 아무튼 금액은 조금 디자인 때문에 추가가 됐죠. 그러니까 2,000원 정도 추가가 됐는데 뭐 이 정도는 좀 여유 있으시면 구매하지 않으실까 해서 다시 한번, 그러니까 7,000원 비쌀 수도 있죠. 원래는 이런 거 제가 5,000원에 팔았을 거예요. 저도 5,000원에 팔아도 뭐 될 것 같아요. 그러니까 그래도 한 3,000원은 벌잖아요. 10분에 3,000원이면 나쁘지 않습니다. 그거는 이제 진짜 안 나가면 다시 한번 그렇게 해보고요. 자, 오늘 여기까지 하겠습니다.